జలుబు చేసినప్పుడు ఎక్కువగా మ్యూకస్ ప్రొడక్షన్ అనేది గమనిస్తూ ఉంటాము. మ్యూకస్ అంటే కఫం. ఈ కఫం అనేది మనకి థిక్ గ్రీన్ కలర్ లో yellowish గా కనిపిస్తూ ఉంటుంది. అలాంటప్పుడు మీరు 5 ml ఆఫ్ ఆనియన్ జ్యూస్ అలానే 10 ml ఆఫ్ హనీ అనేది మిక్స్ చేసుకొని తాగాలి. ఈ ఆనియన్ జ్యూస్ అలానే హనీ అనేది ఎక్స్పెక్టోరెంట్ గా వర్క్ చేస్తూ ఉంటుంది. సో మ్యూకస్ అనేది బయటికి ఈజీగా రావడానికి అవకాశం అనేది ఉంటుంది.